안녕하세요. 낚슐랭 가이드 본입니다. 오늘은 전국 낚시터 순례 대장정 37번째 이야기입니다. 이곳은 경기도 용인에 있는 고초콜 낚시터에 와 있습니다. 이곳은 수면적이 12,000평 정도 되고요. 그리고 붕어가 다양한 어종이 있고요. 태풍이 지나고 나서 좀 손맛이 간절해서 제가 이곳을 한번 찾아봤습니다. 친구와 함께 6시 정도에 좀 서둘러서 오려고 했는데 좀 늦게 와서 주변을 좀 촬영을 하고, 그리고 밥도 먹고 떡밥을 준비해서 낚시를 좀 해보려고 하니까 벌써 7시 32분이 됐네요. 지금부터 낚시를 한번 해보도록 할게요. 그런가? 첫수 붕어입니다. 붕어. 씨알이 조금 커졌습니다. 일치에 담을 만한 그 사이즈 정면으로 한 마리 PVC 쓰고 나서 일치를 뜨면 커피타임 콜? 간만에 한번 해. 삼촌?
진짜 커. 오. 안 되구만. 그러니까 아까 낚시 여러분 크기요. 9치, 8, 9치 정도 되는 사이즈로 소스했습니다. 쉬는 시가 5시 4분입니다. 4시에 일어나서 낚시를 하려고 했는데 갑자기 엄청난 소나기가 쏟아져서 지금 그친 후에 낚시를 시작해 볼까 합니다. 오전 낚시 한번 시작해 보도록 하겠습니다. 한번 뜨거운 걸 봐. 시간이 좀 짧고. 아니, 이게 이제 걸려가지고. 이게 나갔습니다. 우와, 잘 커, 잘 커. 오메. 이거 뭘 죽었네. 오랜만에. 지금 시간이 7시 50분입니다. 오전 낚시를 좀 해봤는데, 챔질 타이밍을 잡지 못해가지고, 치어의 입질인 줄 알고, 치어만 많이 잡다가, 아침에 조금 빠른 입질에서 묵직하게 한두 마디 올려주는 그 입질에서 큰 붕어가 나와주는 걸 알아서 오전에만 조금 손맛을 좀 보고 오늘 낚시는 여기서 마무리 지어야 될 것 같습니다. 시청해주셔서 감사합니다.